4. 5. 5. 6. 7. 11. 11. 11. 12. 12. 12. 13. 13. 14. 14. 14. 15. 16. 다음 곡은 런던의 마지막 곡을 보면서 마지막 곡이 흐르고 있네요 마지막 곡이 흐르고 있네요 네, 이 곡은 방금 페스티발 참여한 노래 힙합 설에 있는 렛뎁 플레이 댄스 이제 어느 정도 마지막 곡이 흐르고 있네요 여러분 힘찬 함성과 박수 불타깁니다